เป็นภาพบรรยากาศในตลาดผักบ้านเต่างอย อำเภอเต่างอย เช้ามื้อนี้ผมพามาชม พามาชมตลาดผักบ้านเต่างอย สิมีเฉพาะวันพุธเด้อพี่น้อง มาขายผัก บ้านเต่างอย อำเภอเต่างอย ทางไปบ้านพิสารนะ มีคนมาขายผักประจำวันพุธ เป็นเส้นทางเต่างอยไปพิสาร บ้านคนบุญ ภาคกลาง มักเครื่องรางของขลังก็มาซื้อมาแลกมาเปลี่ยนได้นะ พระ บ้านเต่างอย อำเภอเต่างอย ได้ผู้ค้ามาภาพในตลาดพระบ้านเต่างอย ไปเบิ่งไปชม ใครจะมาขายก็มาได้พี่น้องนี่ อยู่บริเวณตลาดพระบ้านเต่างอยนี่ เจ้าก็สิขายเฉพาะวันพุธนะ ทุกวันพุธจะมีคนมาขายพระ ซื้อแลกเปลี่ยนพระ อยู่บริเวณตลาดพระบ้านเต่างอย บรรยากาศในงานก็คนหลายเด้ คนหลายพอสมควรเด้ อันตลาดพระอันบ้านเต่างอย อำเภอเต่างอย ผู้ค้าปาทางความผสมก็มาประจำพี่น้อง ตลาดพระนี่มาสายลงมาสาย มาพากันขาย มาให้คนติดตาม อยากซื้อพระก็มาซื้อได้ มาขายพระได้ มีพระได้ขายริมทาง บ้านเต่างอย อำเภอเต่างอย เดินทางไป ทางไปอำเภอโขงกลางว่างั้น เพราะว่าเส้นทางจากเต่างอยไปบ้านบึงสานาหลวง หลายคู่มื้อนะ หลายคู่ ตลาดพระบ้านเต่างอย มาปาทางความผสมก็มาอยู่ด้วยพี่น้อง มาบริเวณตลาดพระบ้านเต่างอย อาจารย์ลีเพิ่นก็มาประจำนะ อาจารย์ลีวัดคำเปิดตลาดพระก็เพิ่นมาประจำ ร้านของขลังรุ่นใดใครอยากได้ซื้อหาก็มาซื้อได้ นี่คือตลาดพระบ้านเต่างอยอะ